ร่าเริงพี่น้อง ร่าเริงแล้ว หมูน้อย นี่ บ่เหงา นี่ตัวนี้เริ่มเปิดตาได้เต็มที่แล้ว เป่าหมากกับเกลือให้เพิ่นเป็นตามตุ่ม ตอนนี้รู้สึกว่าเพิ่นมีร่างกายผิวไหวนะ เพิ่นเห็นบ่ ถ้าเพิ่นยังเจ็บอยู่ เพิ่นจะบ่ย่าง เพิ่นจะนอนหมอบเสาเลย นี่ ตัวนี้กับตัวนี้เป็นแฮง ตอนนี้ลุกขึ้นย่างได้สบายแล้ว มันเป็นตามตุ่มพี่น้อง เป็นอยู่เลาะเบ้าตา ตัวใดเป็นเลาะเบ้าตา โอ้ย ตาเพิ่นปิดเลยนี่ ผมเป่าหมากไประยะหนึ่งแล้วล่ะ แต่ว่าเดี๋ยวจะเป่าซ้ำอีกนะ อันนี้เป็นวิธีการรักษาแบบสูตรโบราณพี่น้อง หมากอ่อนกับเกลือเนาะ เคี่ยวแล้วก็เป่า หม่องใดที่เพิ่นเป็นตุ่มนะ เป่าแล้วเพิ่นก็จะยุบนะ ประมาณนี้นะ เห็นบ่ เพิ่นเริ่มเปรี้ยว ผิวไหว บ่เศร้า บ่นอน นี่ ก็รักษาแบบง่ายๆ พี่น้อง สูตรโบราณได้ผล มีตัวหนึ่งที่บ่เป็นนำเขา ตัวนั้นบ่เป็นเลย เพิ่นแข็งแรงกว่าหมู่เลยบ่เด้อ ตัวนี้อ้วนตู้ แต่ว่าเพิ่นเป็นเกือบทุกตัวพี่น้อง มีสองตัวล่ะที่บ่เป็น นี่ ตัวนี้ตัวหนึ่ง นี่ กับแม่นั่นเด้อบ่เป็น ที่เหลือเจ็ดตัวเป็นเบิดเลยตามตุ่มเพิ่น โดยเฉพาะบางตัวที่ขึ้นนำเลาะเบ้าตานี่ เพิ่นจะบ่กินอาหารอยู่ประมาณ 3-4 วัน เพิ่นจะกินแต่นม คล้ายๆ ว่าเพิ่นเจ็บเพิ่นนะ นี่ เดี๋ยวผมจะเป่าอีกพี่น้อง ผมจะเป่าเรื่อยๆ จนกว่าเพิ่นจะหายเป็นปกติ นี่ ตัวนี้ อยู่หูนี่ โอ้ย แนมไป คือจั่งตะบุ๋มตะบันแบบไงเลย ตอนนี้หายแล้วนี่ เริ่มยุบไปเลยพี่น้อง ตามตุ่ม เป่ากับหมากอ่อน เคี่ยวกับเกลือนี่ นี่ยุบไปทันตาเห็นเลยพี่น้อง เดี๋ยวสิเป่าซ้ำอีกนะ ก็บ่ต้องเชื่อผมพี่น้อง อันนี้เป็นการรักษาแบบวิธีโบราณ วิธีบ้านๆ เฮา นี่ ฟื้นชัดเจนเนาะ ฟื้นชัดเจนเลย หูเพิ่นที่เคยเป็นตะบุ๋มตะบัน เดี๋ยวผมซูมมาใกล้ๆ เด้อ รู้สึกว่ามันเริ่มบางลง นี่ ตัวนี้เป็นแฮง เป็นเลาะเบ้าตานี่ นำเบ้าตาเพิ่นนี่ เมื่อตอนเพิ่นเป็นแฮง เพิ่นมืนตาบ่ขึ้นเลยเนาะ เพิ่นก็บ่กินอาหาร ตอนนี้เริ่มดีขึ้นแล้วนี่ เพิ่นย่างกินอาหารนำหมู่ หยอกหมู่ได้ นี่ ตัวนี้เป็น นี่เห็นบ่ เดี๋ยวสิเป่าอีกรอบหนึ่งสองรอบพี่น้อง พอได้ให้เพิ่นหายขาดไปเลย ก็ประมาณนี้พี่น้อง สำหรับคลิปนี้เนาะ ขอขอบคุณทุกกำลังใจ นี่ เดี๋ยวก็ลงตัวนี้เป็นแฮงหมู่นี่ เบ้าตา ผมว่า เอ๊ะ มันคือเป็นจั่งซี้เนาะ บ่ได้แท้เบิ่งไกลๆ ก็เป็นหยังเพิ่นคือบ่กินอาหารนำหมู่ เดี๋ยวจะเป่าซ้ำอีกสองตัวนี่ สำหรับวันนี้ขออำลาพรากจากไว้แต่เพียงเท่านี้เนาะพี่น้อง หากว่าเห็นว่าคลิปนี้ดีมีประโยชน์ ฝากกดไลค์กดแชร์พี่น้อง ผมเกษตรพาเพลิน ขออวยพรให้ทุกท่านเนาะที่มารับชมคลิปจนจบนะ ประสบแต่ความสำเร็จนะ คิดสิ่งใดสมใจปรารถนา มื้อนี้ขอลาไปก่อน บ๊ายบาย สวัสดีครับผม